นี่หยังล่ะบัดนี้ กะหาชาลีไปใสเสด็จพี่ ปัดโธ่ ปัดโธ่ เจ้าไปหาผลผลาหมากไม้ ปกติเจ้าสิกลับมาเพลแม่นบ่ 11 นาฬิกา มื้อนี้เจ้าว่ามันจักโมงจักยามแล้ว คันว่าเจ้าไปหาผลผลาหมากไม้จังซี่ พี่คือเห็นแต่กะต่าเปล่ากลับมาล่ะบัดนี้ เสด็จพี่ มัทรีฝันบ่ดี มัทรีเข้าป่ามื้อนี้ เสด็จพี่ว่ามัทรีสิหาผลหมากรากไม้มา เสด็จพี่ย่างเข้าไปแล้ว ต้นที่มันเคยสุก มันก็หล่นเน่าหมดเสด็จพี่ ต้นที่มันเคยมี พวกชะนีพวกลิงก็กินเบิดเลยเสด็จพี่ บ่มีหยังดอกเสด็จพี่ มามื้อนี้ มัทรีได้แต่กล้วยเครือเดียวแล้วเสด็จพี่ กล้วยบ่สุก ได้เครือเดียวเสด็จพี่ มื้อนี้คือต่างเก่าต่างหลังแท้บ่เจ้าพี่ ต่างเก่าต่างหลัง เจ้าเว้ามาแบบนี้ เจ้าหมายความว่าอีหยัง ต่างเก่าต่างหลังล่ะมัทรี กะหาชาลีลูกมัทรีไปไส ปาดติโธ่ สั่งมากล้าถามหานำเฮาเด้อ สองกหาชาลีเฮาบ่ฮู้บ่เห็นนำเจ้าดอก ให้พี่เว้าซื่อๆ เด้อมัทรีเด้อ คันเจ้าว่าไปหาผลผลาหมากไม้จังซี่ คันเจ้าว่ามันบ่มี เจ้าเป็นหยังคือบ่กลับมาแต่เดียวแต่เดียว เสด็จพี่ มันมีลางเสด็จพี่ ลางอีหยัง พ่อเสือเหลืองเสือโคร่งราชสีห์มาตันทางมัทรีไว้เป็นระยะเป็นระยะ คันว่าเสือราชสีห์มาลัดทางเจ้า เจ้าสิมีชีวิตชีวากลับมาหาพี่เด้อมัทรี เจ้าเว้าแบบนี้พี่เชื่อใจเจ้าบ่ได้ เจ้ามันเป็นคนบ่ซื่อสัตย์ คำมั่นสัญญาตั้งแต่กี้ว่าสิฮักพี่คนเดียว ตกมาฮอดมื้อนี้เจ้านอกใจพี่เข้าดงพงป่าจังซี่ ไปพบชู้พญาทอนติมัทรี เสด็จพี่ คำบ่เคยกะซ่างเว้า คำบ่ใช่กะซ่างว่า มัทรีบ่เคยคิดกับไผดอกเสด็จพี่ พี่บ่เชื่อ ในหัวใจมัทรีมีแต่เสด็จพี่คนเดียวและเสด็จพี่ กหาชาลีไปใสเสด็จพี่ พี่บ่ฮู้บ่เห็นนำเจ้าดอก สองกหาชาลีเจ้าไปหาไสก็ไปหาเอา ป่านนี้บ่แม่นเสือกินมันแล้วหรือ บ่แม่นช้างเหยียบมันตายแล้วหรือมัทรี